އެޖެންޑާއެއް ދާނެ އެތޯ. ކުރިން ދަންނަވަމުން އެހާ މައްސަލައެއް ދެން މައްސަލައެއް ގޮތުގަ ހުށަނޭޅިޔަސް ކަމިޝަންގެ ސަމާލުކަމަށް އަޅުގަނޑު ދަންނަވާލަނީ މީގެތޯ. އަޅުގަނޑު ހުށަހަޅައިގެން އުޅޭ ކަމެއް އެއީ، ޚާއްޞަކޮށް މުޅި ކަމިޝަން އެއްބަސްވެފަ އޮންނަ ކަމެއް މީ. މަދަނީ ކޯޓުގެ ނައީމް، ގާޒީ ނައީމްގެ އިންޓަވިއު ޕަބްލިކުގަ ދެއްވި ވާހަކަފުޅާ ބެހޭ ގޮތުން އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ އިނގޭތޯ އެހެން ވިދާޅުވާކަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކަމިޝަންގެ މެމްބަރުންގެ ޚިޔާލުފުޅު ހުރި ގޮތެއް ބަލާފަ އޭނަ މިތަނަށް ހަމަ، މީ ހަމަ ކުއްލި މައްސަލައެއް ގޮތުގަ ގެނެސްގެން ނަސޭހަތުގެ ދެތިން ބަހެއް ނަމަވެސް ބުނެލުން ވަރަށް މުހިންމު. އަޅުގަނޑު ހަމަ އެގޮތަށް ވަރަށް ބޮޑަށް ހުށަހަޅަން އެއީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ އަޅުގަނޑު ނަގަމޭ މިކަން އިނގޭތޯ. އެ މައުޟޫގަ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ މިއަދު ވެސް ބޭފުޅުން؟ އަޅުގަނޑު ދެން ހަމަ ހިތަށް އެރި ދަންނަވާލާނަން. ދެން ކުރީ ދުވަހު ވިދާޅުވި ވާހަކަ. ދެން އަޅުގަނޑު މިހާރު އެ ދެ ދުވަހު ވާހަކަ ދައްކާފަ، އެ ހުރިހާ އެއްޗެއް ކޮމިޓީން ބަލާފަ އެއްޗެއް ވިދާޅުވަން ބުނެފަ އޮތީ. އެހެނަސް އަޅުގަނޑު ތި މައުޟޫ ތި ގޮތަށް ގެންދަން ވެސް އެ ދުވަހު ވާހަކަ ދެކެވުނު، ހާޒިރުކޮށްގެން ފިޔަވަޅެއް ހާޒިރު ކުރުމާ ބެހޭ ގޮތުން ވެސް އެ ދެރޭ އަޅުގަނޑު ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ދެއްކިފަ ހުރި ވާހަކަތަކެއް ވެސް. އެހެން އޮއްވާ އަޅުގަނޑު ނިންމީ ފަހުން ކޮމިޓީއަށް ހުރިހާ ކަމެއް ބަލާ، ކޮމިޓީއަށް ހުރިހާ ކަމެއް ބަލާފަ އެ ރިޕޯޓެއް ދޭން. އެހެން ބޭފުޅުން ހަނދުމަފުޅު ހުރީ އެހެންތޯ؟ މިއަކަށް ނުނިމެން އިނގޭތޯ. ތަހުގީގުގަ އޭނަ ދެއްކި ވާހަކަތަކާ މިކަހަލަ އެއްޗިއްސަށް ކޮމިޓީން ރިއާޔަތްކޮށްފަ އޭގަ މި މެންޝަން ކުރޭ ކަމަކު، ޕަބްލިކްގަ އޭނަ ދެއްކި ވާހަކަތަކަށް ކޮމިޓީން ހަމަ ވަކިން މުސްތަޤިއްލު މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެން ގެނެސްގެން ހަމަ އޭނަ ނަސޭހަތް ދޭން ޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑު މިދެންނެވީ އޭގަ އަޅުގަނޑަށް ފެންނަ ޚިޔާލު ދެން ގިނަ ބޭފުޅުންނަށް ފެންނަ ގޮތަކަށް ކަންތައްތައް ކުރާނެ. ދެން މެމްބަރަކު ކުއްލިއަކަށް ހުށަހެޅި މައްސަލައެއް ވީމާ، އަޅުގަނޑު އެޖެންޑާގެ ނެތަށް ކުޑަކޮށް ޚިޔާލު ބަދަލުކޮށްލާފަ ގޮތެއް ނިންމައިލާނެ. ޑޮކްޓަރ އަފްރާޝީމް ވިދާޅުވި ވާހަކައަކީ މިކަހަލަ ކަންތައްތައް މެމްބަރުން ވަކިވަކިން ހުށަހަޅަން ޖެހުމަކީ މި ކޮމިޝަން ނުހިނގާކަން. ކީއްވެތޯ މެމްބަރަކު އެކަން ހުށަހަޅަން ޖެހެންވީ؟ އަޅުގަނޑުމެންގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަނީގަ އޮވޭ ކޮމިޝަނަށް ފެނިއްޖެ ހިނދެއްގައި ކޮމިޝަނުގަ ނުހުންނާނެ ދެލޮލަކާ ކަންފަތަކާ. އޭގެ މާނަޔަކީ މި ކޮމިޝަނޭ މި ކިޔާ މަޖިލީހުގަ ތިބޭ 10 މީހުންގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން 10 މީހުން ކުރެ ކޮންމެ މީހަކަށް ފެނުނަސް ގެންނަން ޖެހޭނެ. ގެނައިމާ ނޫސްތަކަށް ހަބަރު މި ދެނީ އެއްކަލަ، ކާކު މި އުޅެނީ؟ ޖިނާއީ ކޯޓުގެ އިސް ފަނޑިޔާރު އަބްދުﷲ މުހައްމަދޭ ކިޔާ މެދުޒިނީ މިހެން ހަދައިފިއޭ ކިޔާ ހަމަ ހުސް ދޮގު ބުހުތާނު ވާހަކަ ދައްކާއިރު މިތަނުން ކޮމިޝަނުން ކުޑަވެސް ބަހެއް ބުނިތޯ އެއީ ދޮގެކޭ. މިތަނަށް މައުލޫމާތު ދޭ ގޮތަކަށް ހަމަޖެހިފައެއް ނުވޭ. ފުލް ޓައިމް މީޑިއާ އޮފިސަރެއް އަޅުގަނޑުމެންގެ އެބަ ހުރޭ. އޭނަގެ ކަމެއް އެއީ، އޭނަގެ ޒިންމާއެއް އެއީ، ހުރިހާ ނޫސް މަޖައްލާ އެއްޗެހި ބަލާފަ، ގައުމުގަ ފަނޑިޔާރުންނޭ ކިޔާގެން ވާހަކަ ދެކެވެންޏާ އޭގެ ހަގީގަތް ބަލަން މި ކޮމިޝަން މޭޒަށް ގެނައުން. އެހެންނަމަވެސް އެއީކީ އޭނައަކަށް ދީފަ އޮންނަ ޒިންމާއެއް ނޫން. މިތާގަ މިހާރު ޝަކުވާ ކޮމިޓީގަ މީގެ ތިން ދުވަސް ކުރިން އަޅުގަނޑު ޝަކުވާ ކޮމިޓީގެ ރައީސަށް ވެސް އިންނަވާ، މި ކޮމިޝަންގެ ހުރިހާ ކޮމިޓީއެއްގެ ރައީސް އަދި ކޮމިޝަންގެ ރައީސް މުޖްތާޒް ފަހުމީ އަތްޕުޅަށް އެރުވި، މައުހަދުގަ ފަނޑިޔާރަކު ކޮޕީ ކުރިއޭ ކިޔާ ހުރި ވާހަކަތަކެއް. އެ ދެން ނުވާ ކަމަކަށް ހަދާގެން ނޫސް ބަޔާނެއް ނެރުނަކަސް ނުފުދޭ. އެއޮތީ ކޮށްފަ، ރާގިބު ކޮޕީ ކޮށްފި. އެ އިނގޭ މައުހަދު. އެހެންމަ އަޅުގަނޑުމެން ކޮމިޝަނަކީ ބާރެއް ނެތް، ގޮތެއް ނެތް، ހަދާނެ ނަހަދާނެ ކަމަކާ ކުރާނެ ކަމެއް ނެތް، އެއްވެސް ކަހަލަ ގޮތެއް ނެތް ތަނަކަށް މިއޮއް ބަދަލުވަނީ. އަޅުގަނޑުމެން ތިއްބާ މަޑުމަޑު އެކަން ބައްލަވާނެ. ދެން ކޮމިޓީ މި ހައްދަވަނީ ކޮންމެ ކަމަކަށް؟ މީގެ 40، 50 އަހަރު ކުރީގެ އުސޫލެއް ތަންތަން ހިންގާ ކޮމިޓީ ހެދުން. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މިތަނުގަ ކޮންމެސް ގޮތަކަށް މިހާރު ޑޮކްޓަރ އަފްރާޝީމް ވިދާޅުވި ކަންތަކާ އެއްޗެއްގެ އުސޫލެއް ނިންމަވާށޭ. އަޅުގަނޑުމެން މިތަނަށް ގެންނައިރު ބޭނުމޭ ކޮންމެ ހަފްތާއެއްގެ ޖަލްސާއެއް އަންނައިރު ކުރީގެ އެ ޖަލްސާތަކާ ދޭތެރޭގަ ހިނގާފަ ހުރި ކަންތައްތައް. މި ކޮމިޝަންގެ މޭޒުގަ އަޅުގަނޑު މިހާރު އެތައް ދުވަހަކު ވާހަކަ ދައްކާފަ މޭޒާ ހަމަޔަށް ނައިސްގެން ނުނިމިފަ ހުންނަ މައްސަލަތައް އެބަހުރި. ހިލްމީގެ މައްސަލަ. ހިލްމީގެ މައްސަލަ ކޮމިޝަނުން ނިންމާފަ އޮންނާނީ، އެ މައްސަލަ ވަކި ގޮތަކަށް ނިމެންދެން ނުވަތަ ކޮމިޝަނުން އެހެން ގޮތަކަށް އަންގަންދެން އޭނިއަށް ފުލް މުސާރަޔާ ލިބެންވާ އިނާޔަތްތައް ދޭ ގޮތަށް. އަޅުގަނޑު ދަންނަވާލާނަން މިތަނުން ކޮމިޝަނުން ނިންމުން ނިންމިއިރު ބްރެކެޓެއްގައި އިތުރުގަޑި ނުލިބޭ ގޮތަށޭ ލިޔެފަ. މީގެން ވެސް އިނގެނީ ފަނޑިޔާރުންގެ ވިސްނުމުގަ އިތުރުގަޑިއަކީ ވެސް މުސާރައިގެ ލިބޭ އެއްޗެއް ކަމަށް ހީވާކަން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ 3 މަސް ވެއްޖެ، 4 މަސް ވެއްޖެ، ހިނގާ ތަހުގީގެއްގެ ރިޕޯޓު މަހަކު އެއްފަހަރު މި ކޮމިޝަން މޭޒަށް ގެންނަން ވާނޭ ބުނީ. އޭގެ މާނަޔަކީ މި ކޮމިޝަނުން ފިޔަވަޅެއް އަޅާފަ ހުރި މީހަކާ ބެހޭ ގޮތުން ވެސް ކަންތައް ދާ ގޮތުގެ ރިޕޯޓު ގެންނަން ވާނޭ. ކޮބާތޯ ކޮމިޝަނުގެ އިދާރީ ހިންގުން؟ ކޮމިޝަން ރައީސް ކީއްތޯ ކުރެއްވީ މިކަންތައްތައް ރަނގަޅު ކުރައްވަން؟ އެހެންވީމަ ހިލްމީގެ މައްސަލައެއް ނާދޭ މި މޭޒަކަށް. އެއްވެސް ހިނގަމުންދާ ހަތް ތަހުގީގުން ކުރެ އެކައްޗެއްގެ ރިޕޯޓެއްވެސް ނާދޭ މި މޭޒަކަށް. ނޫސްތަކުގަ ޖަހާނެ ވާހަކައެއް ޖަހަނީ، މިތާކަށް ނާދޭ އެއްވެސް ވާހަކައެއް. ދެން މި ކުރައްވާހާ ކަމަކީ އެކި އެކި ނަމުގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު މުޖުތާޒް ފަހުމީގެ ނަންފުޅުގަ ކިތައް ފޯނު ކޯލްތޯ މިދަނީ ނޫސްވެރިންނަށް ތި ވާހަކަ ނުދިޔާށޭ ބުނަން. އަޅުގަނޑަށް ހަމަ ޔަގީން މުޖުތާޒް ފޯނެއް ނުކުރައްވާނެކަން. އެހެންނަމަވެސް މިހާރު އެ ފުރުސަތު އެބަ މީހުން ގުޅާފަ އެބަ ބުނޭ އުއްތަމަ ފަނޑިޔާރު ނަންފުޅުގަ ހަވީރު ގުޅޭ ކުޑަކުޑަ އުމުރުން 21، 22 އަހަރުގެ ނޫސްވެރިޔަކަށް ގުޅާފަ އެބަ ބުނޭ ތިޔޮން އަބުރާ ބެހެނިއްޔޭ، ކަނޑާލާނިއްޔޭ ހަމަހަށް. ހެޔޮ ނުވާނެ ނޫންތޯ؟ މިޒާތު ކަންތަކަށް ފުރުސަތު މިދެނީ މި ކޮމިޝަނުން ޒިންމާ ނޫފުލިގެން. މުޖްތާޒް ފަހުމީއަކީ ސެޓްފިކެޓް ލެވެލް ފަނޑިޔާރެކޭ ޖަހާފަ އޮވެގެން އުއްތަމަ ފަނޑިޔާރޭ ކިޔާފަ މީހަކު ފޯނެއް ކޮށްފަ އެ ކުޑަ ސޮރު ކާރީގަ ބުނެފި. ތިކަހަލަ އެއްޗެއް ޖަހަންޏާ އެ ސޮރު ބާ ރަނގަޅު، އެ ސޮރު އެ މައުލޫމާތު ނެގީ ސުޕްރީމް ކޯޓުގެ ވެބްސައިޓުން. އެހެންވެ ދެން އެ ސޮރު ބުނެވިއްޖެ އެހެން އެފަހަރު. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ މީ އަޅުގަނޑުމެން ޒިންމާ ނޫފުލާ މިތާ ތިބެގެން ވާ ކަންތަކެއް. ނައީމް ވެސް އެކަން ވެފަ، ނައީމް އެހެރީ، ނައީމް ކީއްވެތޯ ހަޅޭ ނުލަވަންވީ؟ ހަޅޭ ލަވަންވީ ހަމަ. އެ ފުރުސަތު ދެނީ އަޅުގަނޑުމެން ކޮމިޝަނުން. މި ކޮމިޝަނުގެ ބާރު ކަނޑުވާލަން ކޮމިޝަނުގެ ރައީސް މަސައްކަތް ނުކުރައްވާށޭ. ކޮމިޝަނުގެ ރައީސް އުސޫލެއް ހައްދަވައިގެން އަންގަވާށޭ ސެކްރެޓޭރިއޭޓަށް އިދާރީ ކަންތައްތައް ރަނގަޅު ކުރައްވާށޭ، ޔައުމިއްޔާ ކޮންމެ ދުވަހަކު ގެންނަވާށޭ، ނޫސްތަކާ އެއްޗިހި ބައްލަވަންށޭ، ފުލް ޓައިމް މީޑިއާ އޮފިސަރެއް މުސާރަ ބަހައްޓާކަށް ނުޖެހޭނެ އެހެން ނޫނިއްޔާ. އެއީކީ ނޫސްބަޔާން ނެރެން ހުންނަ މީހެއް ނޫން. ދެން ކޮމިޝަނުގެ މެމްބަރުން ވާހަކަ ދައްކާނެ ކޮބާތޯ ނިންމެވި މިންގަނޑު ހަފްތާއަކަށް ވުރެ ގިނަ ދުވަސް ވީ އިއުލާން ކުރައްވައިފިންތޯ؟ ކީއްވެތޯ ހަބަރަށް އެ ވާހަކަ ނުދެއްވިގެން ތިއުޅެނީ؟ ކީއްވެތޯ ނޫސްވެރިން ގުޅީމާ މިތަނުން މި ވިދާޅުވަނީ އަދި އިއުލާން ކުރާ ގޮތަކަށެއް ކޮމިޝަނަކުން ނުނިންމަވައޭ؟ ކޮމިޝަނުގެ ޖަލްސާތައް ސިއްރު ކުރަން ނުނިންމިއްޔާ އާއްމު ކުރަން ޖެހޭނެ. މީ ޑިމޮކްރަސީ، މީ ޓްރާންސްޕޭރެންސީ ވާހަކަ ވެސް ދައްކާނެ. އެހެން ވާހަކަތައް ވެސް ބޭރު ކުރާނެ. މިތާ ހިނގާ ކަންތައްތައް އާއްމުންނަށް އިނގެން ޖެހޭ ކަންތައްތައް މިތަނުގަ ހިތްވަރެއް ނެތިއްޔާ ވާހަކަ ދައްކަން އަޅުގަނޑު ދައްކާނަން. އެންމެ ރަނގަޅު ދެން ތި ހުރިހާ ދެން ކަމާ ނުބެހޭ މީހުންނާ ވެސް ބެހޭތީ ދެރައީ ދެއްތޯ އަޅުގަނޑު ތެރޭގަ. އަޅުގަނޑުމެންގެ ކޮމިޝަނުން ބޭރު އެހެން އިއްޒަތްތެރި ބޭފުޅުންގެ ވާހަކަ ވެސް ދެކެވޭތީ އޭގެ. ޒިންމާ ނުއުފުލަންޏާ ޒިންމާގެ މައްސަލަ ތިޔޮނެ ވެސް ވާހަކަ ޒިންމާ އުފުލާ މީހަކު އެއީ ވަރަށް ބޮޑެތި ވާހަކަ. އަޙްމަދު ރަޝީދު. އަދި އަޅުގަނޑު މިއަދު އަފްރާޝީމް ނެންގެވި ވާހަކަޔާ ގުޅިގެން ވާހަކަ ދެއްކެވިއްޔާ ރަނގަޅީ. އިނގޭތޯ؟ އަޅުގަނޑު ވާހަކަޔަކީ ކުރީގަ އަޅުގަނޑު ވެއްޖެ މިކަމާ ބެހޭގޮތުން ނިންމާފަ. އެ ނިންމުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިކަން މިގޮތަށް ނެގެން އޮތިއްޔާ އަޅުގަނޑު ނަގަންވީ އެ ނިންމުމެއް ނިންމާފަ. މިހާރު އަޅުގަނޑުމެން އޮންނާނެ މި ކޮމިޝަނަށް ހުށަހެޅޭ ޝަކުވާތަކާ އަދި ކޮމިޝަނުން އިސްވެ ޝަކުވާ ބަލާނެ ގޮތާ އެކަންތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކަށް ހައްލުތަކެއް ނެރެވޭތޯ މަސައްކަތްތަކެއް ކޮށްފަ. އެހެންވީމަ ދެން ސިނޭ ދެންމެ ވިދާޅުވި ނޫސްތަކާ އެކަންތަކަށް ގޮސް އެ ހުންނަ ހަބަރުތައް އަނެއް މީޑިއާ އޮފިސަރ ތުރޫކޮށް އެ މައުލޫމާތުތައް ސެކްރެޓަރީ ޖެނެރަލް ގެންގޮސް ސެކްރެޓަރީ ޖެނެރަލް ލީގަލް ޑިޕާޓްމަންޓަށް ހުށަހެޅީމަ ހަމަ އެއްކަ ރިޕޯޓް ތައްޔާރުކޮށްފަ ކޮމިޝަން މޭޒަށް ގެނެވޭ ގޮތަށް އޮޓޮމެޓިކަލީ އެކަން އެ ކުރެވޭ ކަމެއް ގޮތުގަ ވުމަށްޓަކާ އަޅުގަނޑުވެސް ހަމަ ވެސިންގެ އެ ހިޔާލަށް ތާއީދު ކުރެވޭ. ކޮންމެހެން ނުޖެހޭ މެމްބަރަކު ތެދުވެ ކޮމިޝަން ތެދުވެ މިވެނި މީހެއްގެ ވާހަކަ ގެންނާ މީޑިއާ ނެރެ މީޑިއާތައް ޗެކުކޮށް މައުލޫމާތާ ހެން ކޮބާތޯ ކޮމިޝަނަށް ރައްދުވާ ފަނޑިޔާރުގެ ރައްދުވާ މައުލޫމާތަކީ ކޮބާތޯ ވަކިވަކި ފަނޑިޔާރުންގެ ސުލޫކާ ބެހޭ ގޮތުން ލިޔެވޭ ލިޔުންތަކަކީ ކޮބާތޯ ބަލާ ކިހިނެއްކޮށް އެ މައުލޫމާތު ގެންދެވި އަދި ގެނެވޭނެ ގޮތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ހައްލުތަކެއް ހޯދުމަށް މި މަސައްކަތް ކުރަނީ. ދެން މި ލިޔުމުގަ މި ހުރި ކަންތައްތަކުން އެ ހައްލު ނުގެނެވޭ ކަމަށް ވާނަމަ އިތުރަށް އިތުރު ހިޔާލެއް ހުށަހަޅާއިން އެބަ ކަވަރު ވެސް ކުރެވިދާނެ. އެހެން އެވާހަކަ ދަންނަވާލަނީ ހަމަ ޑޮކްޓަރ އަފްރާޝީމް ވިދާޅުވި މި ހުންނަ ކަންތައް އަދި ވެސިންގެ ހިޔާލު ފުޅުން އަޅުގަނޑުމެންގެ ހަމަ ގަބޫލުކުރާ ކަމެއް މޫސުމެތެލާ ފަދަ ތަންތަނުގަ ދީފަ ހުންނަ އެއްޗެހި އެ ފަނޑިޔާރުންގެ އަޚްލާގީ ސުލޫކީ ކަންތައްތަކާ ގުޅޭ ކަންތައްތައް އަދި ކޮމިޝަންގަ ގުޅޭ ގޮތަށް ހުންނަ ކަންތައްތައް ގެންނަން ވާނެކަން. އެހެން މި ވާހަކަ ދަންނަވަނީ. އަޅުގަނޑު ވާހަކަ މި އެހެންވީމަ، މި އަފްރާޝީމް ނެންގި ކަންތަކާ ވެގެން ކުރިއަށް ދެވިދާނެތޯ އަޅުގަނޑު ކުރީ ދުވަހުގެ ޔައުމިއްޔާގަ އޮތް ގޮތެއް ނުވަތަ ނިންމުންތައް ހުރި ގޮތެއް ބަލާފަ އޭގެ ތެރެއިން ނޫންތޯ އޭތި ދެން އުފުލޭނީ. އެ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ. ދެން އެންމެ އަވަހަށް އޮންނަ ޖަލްސާއެއްގަ ޑޮކްޓަރ އަފްރާޝީމް ވިދާޅުވި ކަންތައް ވެސް އެޖެންޑާ ކޮށްދެއްވުމަށް އަޅުގަނޑު އެދެން. އެއާ އެކުގަ ހިލްމީ މައްސަލަ ވެސް، ދެން ތިއުޅޭ ކޮޕީކުރި މައްސަލަ ވެސް، ލިބެން ހުރި ހުރިހާ މައުލޫމާތެއް ހޯދައިގެން ހުރިހާ އެއްޗެއް އެޖެންޑާ ކޮށްދެއްވުން އެދެން. އެ ކޮޕީކުރި މައްސަލަ އެބައޮތްތޯ މިހާރު މިތާ އެތެރޭގަ؟ އެބަ އޮތީ ދެއްތޯ؟ ދެން ބައްލަވާ، ބައްލަވާ. އަނެއް ހިލްމީ މައްސަލަ ކިހާ ހިސާބަށް ގޮސްފައިތޯ އެ ތަންކޮޅެއް ގޮސް ގޮތެއް ނިންމަން ޖެހިއްޖެ އަޅުގަނޑު ސީވާނެ ހިލްމީ މައްސަލަ ކޮންމެސް ގޮތެއް. އަދި މައުހަދަށް ލިޔެގެން ހޯއްދަވާތި އޯޑިއޯ ރެކޯޑިން އޮންނާނެ ތަހުގީގުގެ. އަޅުގަނޑު ވާނީ އަނެއް މައުލޫމާތު ހޯދަން އޯޑިއޯ ރެކޯޑިން ކޮން ވިދާޅުވި އޯޑިއޯ ރެކޯޑިން ނުކުރަން. އެކަމަކު ތަހުގީގު ރިޕޯޓާ އެ ގުޅޭ މިހާ އޯޑިއޯ ރެކޯޑިން ވެސް އޮންނާނެ ހޯއްދަވާތި ވަރަށް މުހިންމު އެއްޗެއް. އުސްތާޛު ޑޮކްޓަރ ވިދާޅުވި މައްސަލައިގަ އެހެން ގޮތަކަށް ދެއްތޯ އަނެއް ވިސްނުންފުޅު މިހާރު ބަދަލު ވީތޯ؟ ނޫނޭ. އަޅުގަނޑު ދެން ހަމަ ދަންނަވާލަމުން އައީ ނައީމްގެ ތަހުގީގުގަ ނައީމް އެ ވާހަކަ ދެއްކި ސްޓައިލަށް ބަލާފަ، އެއީ ސުލޫކީ މިންގަނޑުގެ ތެރެއިން އޭނަ ބޭރުވި މައްސަލައެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ ހަމަ ދިފާއީ ގޮތުން މީހަކު ވާހަކަ ދައްކާ